గురజాల పట్టణంలో రెడ్డిబండ సెంటర్ వీరభద్రస్వామి దేవాలయం వద్ద వినాయక పండుగను పురస్కరించుకుని భారీ వినాయక విగ్రహాలను ఏర్పాటు చేయగా గురజాల శాసనసభ్యులు యరపతినేని శ్రీనివాసరావు తనయుడు యరపతినేని నిఖిల్ గణనాథుని దర్శించుకుని ప్రత్యేక పూజలు నిర్వహించారు. ఈ కార్యక్రమంలో టీడీపీ పార్టీ మండలం జె లక్ష్మీనారాయణ, పట్టణ అధ్యక్షులు అడప శ్రీనివాసరావు, జనసేన నాయకులు, టీడీపీ నాయకులు పాల్గొన్నారు. మందార వేసుకొని మందార తెచ్చుకోండి. జరగండి అన్న, అండి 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 కొద్దిగా వరసిద్ధి విఘ్నేశ్వర స్వామి దేవతామనిషి ఓం జరగండి అన్న. గణానాం త్వా గణపతిం భవామహే జ్యేష్ఠ బ్రహ్మ. ఓకే. శాంతి శాంతి. సహస్రశీరుషా పురుషः సహస్రాక్ష సహస్రపాతు సభూమిం విశ్వతో భృత్వా అత్యతిష్ట దశాంగుళం పురుష ఏవేతకం అస్యాసీదాజ్యం గ్రీష్మ యద్వశరద్దవిः సప్తాస్యాసన్ పరిదయः త్రిసప్త సవిత కృతాः దేవాయ యజ్ఞం తన్వ నమః జ్యోతిర్మయాయ నమః గణాధ్యక్షాయ నమః బాలచంద్రాయ నమః జగద్గురవే నమః ప్రపంచకారకాధ్యక్షాయ నమః సూర్యచంద్రాఖిలాజనాయ నమః శ్వేతవర్ణాయ నమః విజ్ఞగ్రాయ నమః దక్షాద్వరారాయ నమః హరాయ నమః భగవన్నేత్రపదే నమః అవ్యక్తాయ నమః సహస్రాక్షాయ నమః సహస్రపదయ నమః అపవర్గప్రదాయ నమః అనంతాయ నమః తారకాయ నమః పరమేశ్వరాయ నమః శ్రీ సుముఖాయ నమః జగద్రక్షాయ నమః విరాడ్రూపాయ నమః జగన్మయాయ నమః. జై అంటే ఎవరొకరు కానీ అట్లా రాకండి. ఇట్లా తమ్ముడు, అరే బుజ్జి.